అందరికీ జై సేవ. నేను మంగం విశ్వంరావు, జంగుబాయి ఛానల్. భారతదేశంలో అనేక రాష్ట్రాలలో గోండులు అలాగే ఇతర తెగలు అనేకం ఉన్నాయి. అందులో వారికి బ్రిటిష్ కాలంలో ప్రతి ఒక్క కాలం ఉండేది, మతానికి సంబంధించింది. సెన్సెస్లో సపరేట్ కాలం ఉండేది, కానీ స్వతంత్రం వచ్చిన తర్వాత రిలీజియన్ కోడ్ని తీసివేయడం జరిగింది. కనుక మళ్ళీ కావాలంటూ ఈరోజు ఆసిఫాబాద్ ఎమ్మెల్యే ఆత్రం సక్కుకి వినతి పత్రం సమర్పించారు. జాతీయ ఉపాధ్యక్షులు గోండ్వాన గోండ్ మహాసభ, అలాగే బావునే బాపురావు కమార సంఘం అధ్యక్షులు, అలాగే కనక జాలిం షా మొదలగు వారు ఈ కార్యక్రమంలో పాల్గొన్నారు.